มาเด้อ มาเบิ่งบักสำรอง คนอีสานเอิ้นว่าบักจอง ปลูกบ่ยาก โตไว แต่ว่า 10 ปีจั่งออกผลให้เฮา ยายก็เป็นคนอีสาน แต่ยายบ่เคยได้ยินเด้ บักจอง บักสำรองเนี่ย เบิ่งเด้อ เวลามันแห้ง มันก็สิหมุนติ้วลิ้ว ติ้วลิ้ว ปิวลงมา คือกันกับบักยาง เคยเห็นบ่บักยาง ราคาหมากแห้ง ซื้อใต้ต้นมัน สิราคาหมากละ 1 บาท กิโลหนึ่งก็ประมาณ 800 บาท ยามสิกินก็เอามันไปแช่น้ำร้อน เนื้อมันก็สิผุคือกันละกับเยลลี่ คือกันกับรังนก กรองเอาแต่เนื้อมันไปต้มน้ำหวานใส่น้ำแข็ง บางคนก็เอามาลาบคือลาบเทา แซ่บหลาย ว่าแล้วก็สิสั่งมาลองกิน